สวัสดีครับ พ่อแม่พี่น้องป้องปายและเอฟซีสาวน้อยที่เคารพรักสู่ผู้ชมครับพี่น้อง ยินดีต้อนรับเข้าสู่คนเบื้องหลังอมลำเพลินออฟฟิเชียลนะครับพี่น้องเด้อ ขณะนี้เวลาประมาณเที่ยงกว่าๆแล้วพี่น้อง ตอนนี้ลุงตู่อยู่วัดโพธิ์ชัยนะครับเด้อ วัดโพธิ์ชัยครับ อยู่บ้าน อำเภอซำสูงครับ ตำบลกระนวน อำเภอซำสูง จังหวัดขอนแก่นนะพี่น้อง มื้อนี้ได้มาครับ ทีมงานสายจวดครับมื้อนี้ครับ ลุงตู่ก็มาแต่เช้า เช้าพุ้นล่ะครับ ต่อจากคลิปที่แล้ว ถ่ายไว้ตั้งหลายเทื่อนะพี่น้อง ตั้งหลายรอบแล้วมื้อนี้ อันนี้รู้สึกว่าจะได้รอบที่สี่ แต่ยังไม่ได้จักคลิปอยู่ครับพี่น้อง มื้อนี้สายจวดได้นำบั้งไฟมาสี่บั้งครับ เจ้าอาวาสวัดโพธิ์ชัยเพิ่นให้เอาบั้งไฟมาจุดถวายสี่บั้งครับมื้อนี้ครับ ก็เลยถือโอกาสสิถ่ายให้เบิ่งครับพี่น้อง สี่บั้งนี่จะเป็นพ่อใหญ่แหลมบั้งหนึ่ง ผู้ใหญ่บ้านอีกบั้งหนึ่ง อินดี้นิโน่บั้งหนึ่ง แล้วก็พ่อใหญ่เว้ยอีกบั้งหนึ่งครับ คนละบั้งครับพี่น้อง สิมาประลองกันว่า ผู้ใดสิร่างขึ้นดี ขึ้นสูงกว่าหมู่นะพี่น้อง ขึ้นบ่ขึ้น เป็นจังได อย่างโปรดติดตามตอนต่อไปครับ ตอนนี้กำลังพากันแยก คือว่าบั้งไฟนี่คือกันเมิดครับ เฮ็ดแล้วคือกันเมิด แต่ว่ามันแตกต่างคือว่าการร่าง ว่าผู้ใดสิเป็นเซียนร่างอะนะพี่น้อง ถ้าผู้ใดร่างดีก็สิขึ้นสูงกว่าหมู่ ขึ้นดีกว่าหมู่ครับ ถ้าผู้ใดร่างบ่ดีก็ มันก็สิขึ้นบ่สูง ขึ้นบ่ดีนะครับพี่น้อง ลุงตู่ก็บ่ถนัดปานใดนะครับ เกี่ยวกับบั้งไฟก็ได้ยินแต่มันว่าก็ว่าตามเพิ่นนั่นนะครับ มื้อนี้ก็สิมาเบิ่งผู้ใดสิเป็นเซียนมื้อนี้ครับ สิทำการแข่งขันกันว่ามื้อนี้ผู้ใดสิเป็นเซียนบั้งไฟครับ ข้องใจอยู่นะ พ่อใหญ่แหลมก็ว่าคันชนะเที่ยวนี้หรือว่าแพ้เที่ยวนี้ก็ให้ยอมรับความจริงเพิ่นว่าครับ ของแท้บ่ครับพ่อนี่ครับ แน่นอน ตัดสินกันมื้อนี้ครับ ไม่มีซ้อม ซ้อมบ่มื้อนี้ มื้ออื่น มื้ออื่นบ่ โอ้ เอา ซ้อม เอา ซ้อมเบิ่ง ลองฝีมือกันก่อน ลองฝีมือกันก่อน เออ เอา มื้อนี้ประลองยุทธ มื้อนี้ประลองยุทธ เทสไปก่อนเนาะ ผู้ใดสิเป็นเซียนร่างครับ หนึ่งพ่อแหลม สองพ่อใหญ่พลครับ พ่อใหญ่วือ พ่อใหญ่พลนี่ครับ คนนี้แหละครับ คนขับรถไถนะพี่น้อง ผู้ใหญ่บ้านหมู่ 9 หมู่ 4 เนาะ นี่อินดี้นิโน่ครับ เคยร่างจักเทื่อบ่อินดี้ ครับผม เคยร่างจักเทื่อบ่บั้งไฟนี่ เคยร่างอยู่ แต่ว่าบั้งขนาด 2 นิ้วก็บ่ได้ร่างตัวนี้ครับ อันนี้สิเทื่อแรกบ่ในการร่าง โอ้ เป็นจังไดเนาะ มั่นใจบ่เนี่ย เป็นตามั่นใจบ่ บ่เกิน บ่เกินครับ ฮะ มา มา นี่แหละ บั้งไฟนี่ส่ำกันเมิดนะครับพี่น้อง แต่ว่าขึ้นอยู่กับว่าการร่างแม่นบ่ ผู้ใดร่างดีขึ้นดี ขนาดส่ำกันเมิดนี่ เออ ส่ำกัน มัดคือกัน เฮ็ดคือกันเมิดครับ เดียวกัน ขนาดน้ำหนักส่ำกันครับ ทุกบั้ง สี่บั้งเลย วัดกันที่มือร่างเลยครับ แต่งตัวกันเป๊ะ ผู้ใดสิเอาก่อนนี่ ตอนนี้ พ่อใหญ่แหลมครับ พ่อใหญ่แหลมแล้วก็นิโน่บ่ ไล่ๆกันเลยครับ ไล่ๆกัน ร่างพร้อมกันเลยบ่ โอ้ เอา แล้วผมบ่มีส่วนร่วมในการแข่งขัน ตอนนี้คือหยังอันนี้ เขาเฮ็ดหยังอันนี้ เปิดหัว ไล่ยอด โอ้ ครับผม แม่นครับ ผมเชียร์มาก ลองยุทธเบิ่งเนาะ มื้อนี้แข่งขันเที่ยนี่สองท่านครับ โอ้ย อยากเฮ็ดเป็นเด้ สิลงกันประลองยุทธนำพี่น้องครับ ผมบ่เคยเฮ็ด เฮ็ดบ่เป็นนะครับ ขนาดถ่ายซื่อก็ยังย้านนะครับ ตอนนี้คือว่าผู้ใหญ่บ้านสิเปิดหัวก่อนครับ ตอนนี้ครับ มันทานเบิดเลย รถกูไปขี่ไปไหนกูไป เอา พ่อใหญ่แหลมเปิดหัวก็สิร่าง เพื่อนมาใช้กันสองนี่แหละ อัดถึงแล้วกัน อัดจ่อไปอยู่ก็อย่าตายไปเลย จ้างต้น จ้างต้น กรรมการต้นเมื่อกี้ผมเดี๋ยวคนแรกจ้างมา มื้อละ 2,500 ตอนนี้กำลังเปิดหัวให้พ่อใหญ่แหลมกับบั้งแรกครับ เดี๋ยวเปิดหัวแรกอะ พ่อใหญ่แหลมก็สิร่างต่อกันนะครับ 2,500 มื้อหนึ่ง ตรวจจับ ตัวของใครอยู่ครับ แค่นี้ว่าถ้าหามใส่เกินนั้นนะน้ำ เสื้อน้ำครับตอนนี้ ตามสเต็ป บั้งสองครับ พ่อใหญ่วือ พ่อใหญ่พ่นครับ ครับ ผู้ใหญ่บ้านหมู่ 4 ครับ เปิดหัว ผู้ต่อสู้ผู้นี้ครับ กำลังล้างครับ เป็นสเต็ปครับ อันนั้นก็สิเปิดหัวครับ นี่เปิดหัวแล้วก็ต่อไปก็สิล้างต่อ อันนี้คือกันกับพ่อแหลมนะครับ บั้งแรกพ่อแหลมสิเอาก่อนหมู่ครับนี่ครับ โอ้ ชุดแห่บั้งไฟได้การเนาะ ชุดสปอร์ตอย่างดี กางเกงขาสั้นขายาว ใส่รองเท้า สูตรใครก็สูตรใครสิ น้องพ่อแหลม ถ่ายทอดให้ได้บ่ เดี๋ยววิธีล้างบั้งไฟเดี๋ยวพ่อแหลม สูตรไฟผมเลยนะพ่อเอ้ย มันอยู่ที่สัมผัส มันอยู่ที่สัมผัส แม่นๆ มันอยู่ที่สัมผัส มันเอาไปเอาก่อนหน้ามัน ลมพัดนะครับพี่น้อง ขึ้นไปได้จะติดลมบนแล้วลงไป แต่บนลงงาอยู่ได้ลมพัดอยู่ ลมพัดเย็นดีๆ ฝนเซาตกแล้วครับ ครับ พ่อใหญ่พ่นผ่านไป ต่อไปของนิโน่มา บั้งเปิดหัวให้นิโน่ เปิดหัวแล้วกับนิโน่ก็สิไปล้างต่อกันครับนะครับ คนละบั้ง คนละบั้ง ทางนี้กำลังเริ่มได้ที่แล้วพี่น้อง เสียงปุ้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 ง โอ้ พ่อใหญ่แหลมกองเชียร์หลายเลย กองเชียร์หลายนะครับ นี่แต่เซียนบั้งไฟก็มาให้กำลังใจพ่อแหลมนะครับ ลองฟังเสียง ฟังเสียง เอาไปเก่งเลยพ่อ โอ้ เอาสุดยอดเลยพ่อ ปุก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  โอ้ ฟังเสียงม่วนเลยว่ะ เขาไม่ได้น่าโหดแบบนี้ เอา บ่าจังจุดจังเบิ่งของพ่อแหลมครับ ให้เพิ่นล้างไปก่อนครับ ต่อไปก็สิไปเบิ่งของอัน การล้างของพ่อใหญ่วือกับของอันนิโน่ครับพี่น้อง ตามลำดับครับ ทางพ่อใหญ่พ่นก็กำลังแช่น้ำนะครับ เอาบั้งนั้นนะ แช่น้ำจะได้ล่มล้างหัวนะครับ แช่น้ำแล้ว นิโน่ก็ตามมาครับ นิโน่มาครับ ตึก ครับ ปัดปึ๊บ แช่มัดไปก่อนครับพี่น้อง อินดี้นิโน่กำลังขมักเขม้นนะครับพี่น้อง ครับ พ่อใหญ่วือครับ พ่อใหญ่พล สิเป็นจังใดจังว่ากันครับ อันนี้เทรนเนอร์ครับ นี่เทรนเนอร์ครับ นี่ครั้งแรกเลยนิโน่วัด 2 นิ้วครับพี่น้อง โอ้ มาอยู่ทั้งหัวบ่ได้แล้วครับ มันจะจวด ทางนี้เด้ ไปได้ พอแล้ว ใกล้แล้วบ่ ใกล้สิได้จุดแล้วบ่ เออ เอาอะไร เอาชุดๆ ก็พอแล้ว โอ้ ชุดก็พอแล้ว เออ เราซ่องหาหยังนะครับพี่น้อง ก็ต้องใส่ความรู้สึกความสัมผัส น่า สูตร สูตร ใจเย็น บ่ได้มาครับ เออ จวดจาดฟาดบึ้ม แล้วพอเดี๋ยวมันหาเราไปเด้อ เอาอีกแล้ว มีแต่เซียนบั้งไฟเลยนะครับ นี่ครับพี่น้อง แวะมาหากันได้ไหม ของมักพ่อแหลมตอนนี้ บ่กินข้าวก็ได้ครับ ขอแต่ได้เฮ็ดนี่ครับ เมิดมื้อนะครับ ครับ เห็นว่า มาฟังเสียงอีโน่ เสียงดังของพ่อใหญ่แหลม อ๋อ โอ้พี่น้อง บึบ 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 อยู่นะครับ ว่าบ่เคยล้าง บ่เคยเฮ็ดคือเด้อว่า เอาลูกมือล้างเนี่ย ฮะ ลูกมือล้าง ลูกมือปืน ลูกมือปืน บ่ โอ้ เขาทา เขาทาว่ะ ฟังเสียงพี่น้อง ฟังเสียง น่า นี่เด้อครับ เอาต่อครับ จะมาเตรียมมาให้ไปแล้ว บาดนี้พ่อแหลมจะได้เวลาแล้วพี่น้อง ล้างเสร็จเรียบร้อยแล้วบัดนี้ จวดบ่จวดจังว่ากันครับพี่น้อง เอา จัดไปครับ หลังจากที่เบิ่งสามบั้งไปแล้วครับพี่น้อง มันก็มาเบิ่งบั้งสุดท้ายของพยาบาลสายจวดครับ ไม่นอนองศาเลย ตามที่ได้แล้ว ไม่โดด เดี๋ยวจะไป บางทีไหม รือว่ายังไงก็แม่นมื้ออื่นก็จังสิชนะอยู่เลย อันนี้เขาเทสเบิ่งซื่อ เทส ไปวันมื้อนี้เทสเบิ่ง ถ้าเวลากินยาแบบกินได้หน่อยนะ เออ มื้อ ปฏิว่ากรรมการโกงหมด เออครับ บ่มีแฮง บ่มีแฮงเก็บของแล้วพี่น้อง บ่มีแฮงเก็บของ แล้ว ที่เราสิว่าบั้งไฟเสียบคือสิได้หลายแท้ นั่นแหละ แค่นี้ วันนี้ว่า วันนี้ เนียนเลยนะ เออ วันนี้ว่าค่าใจตรงนี้เนี่ย โอ้ย เห็นน้ำเนาะ เอา ผมบ่เข้าใจหม่องหนึ่ง หม่องนี้นะ ฮะ อันสองคนจุด แต่ผมต้องเบิ่งกล้องนะ เห็นด้วยสายตาเปล่า แสดงว่าได้หน่อยอยู่แล้ว เออ ของเราเห็นสายตาเปล่าอยู่ แต่ว่าอันของนี่โน่นใส่กล้องเบิ่งได้บัด มันไกล ไกล มันสูงได้บัด ไกล ต้องเข้าใจตรงนี้เลย แม่น เทิงลุงเราก่อนยังสิเข้าข้างร้านจักหน่อย จะได้เลย เป็นตาแหลมเหลือใจเยอะเด้ โอ้ย เอาเฮ็ดกันเบิดแล้ว เจ๊ เจ๊ ตัวก็ตั้งเนาะ เอ้า เราเก็บของอยู่ติ ได้กัน 500 อยู่แล้วกัน ยิงใคร กินยอดเลยวะ กินยอดแล้ว โอ้ย กิน 10 กว่ามีเลยเว้ย จำใจอยู่ โอ้ย 300 โอ้ มือหน่อไหม มันสิว่าบ่ล่ะ อันนี้เอาของแท้มาวัดกันให้เราเด้ เออ ต่างคนต่างอยากไปอยากได้เนาะ บั้งไฟนี่คือกันเมื่อสี่บั้งนี่พี่น้อง มันขึ้นอยู่คนล้างนะครับเด้อ บ่มีหยังเกินกันครับนี่ ขึ้นอยู่ว่าผู้ใดสิเป็นเซียนในการล้างครับ เอาแล้วเราพ่อของคุณได้ไหม โอ้ คุณพ่อครับ นี่สีแล้วเอาแล้ว ยังอยู่ ผู้ที่สิเฮ็ดบั้งไฟได้ต้องมีใจรักนะครับพี่น้อง ใจเย็นครับ ค่อยๆเฮ็ดไปจังซี่นะครับ กว่าสิแต่งแล้วครับ กว่าสิได้มาลงมาล้างมาเปิดหัว โอ้ กว่าสิได้จุดครับ พยายามจุดแบบแป๊บเดียวเนาะ บ่พอ 5 วิ บ่พอ 5 นาที เวลาจุด เวลาเฮ็ดหรือ โอ้ย กว่าสิได้ เนาะ พร้อมแล้วบ่เนี่ย เอามาเนาะ หรือว่าเป็นหยังก่อนมันว่า ถ้าปากบ่ลงบ่ล่ะ แพ้เมื่อกี้ แพ้เมื่อกี้ แข่งยังไงก็แพ้ตลอด เพิ่นว่าทำบาปบ่ลง พ่อแหลมมาครับ เอา ใกล้สิแล้วล่ะพี่น้อง เดี๋ยวสิได้เบิ่งนะครับ บั้งนะครับ พระเอก บั้งพระเอกครับ นะครับ เอา โอเคครับพี่น้อง สำหรับคลิปนี้ก็ฝากพี่ฝากน้องส่ำนี้ก่อนนะครับเด้อ เอาเบิ่งตอนจะไปจุดต่อไป คลิปต่อไปครับ คลิปนี้ในการล้างบั้งไฟฝากไว้ส่ำนี้ก่อนครับ เวลามันหมดแล้วครับ เบิ่งแล้วมาแล้วก็อย่าอยู่ซื่อครับ กดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ เอาไว้เป็นกำลังใจในการคลิปสายจวดต่อไปครับพี่น้อง มีโชคดีตลอดไปนะครับ เบิ่งต่ออีกคลิปหน้า คลิปจุดบั้งไฟครับ คลิปนี้คือการล้างบั้งไฟ เตรียมการล้างบั้งไฟ ว่ามันจุดบั้งไฟเฮ็ดหยัง อยู่ไส อยู่ไส พี่น้องเด้อ เอาไปแล้วพี่น้อง สวัสดีครับ